이번 사연은 층간소음 문제로 고민하다가 특단의 조치로 고민이 시원하게 해결되었다는 사연인데요. 세상 모든 문제는 적반하장 때문에 일이 커지는 것 같네요. 함께 보시겠습니다. 네? 애가 7명이라고요? 그럼 9 식구라고요? 초등학생 4명, 중학생 하나, 고등학생 하나, 하나는 학교 안 다니는 성인 아이가 있답니다. 안녕하세요. 저는 1년 전에 이사 왔고 우리 아파트 단지 내에서 제일 작은 평수에 사는 사람입니다. 그래서 제가 사는 동에는 1인 가구나 신혼부부가 많이 살아요. 입주 시기가 비슷한 이웃끼리 이미 안면 트고 인사하고 지냅니다. 일반 가정집에서 아이가 아무리 많아도 4명까지는 봤는데 이런 경우는 정말 처음 봤네요. 윗집에서 아이 7명을 데리고 올해 초에 이사를 왔어요. 거짓말 안 하고 하루 종일 시끄러워요. 이런 좁은 평수에 윗집이 이사 온 후로 애들을 무슨 망아지 풀어놓듯 풀어놓고 저녁 때는 집에서 종일 시끄럽게 지내네요. 부모가 오면 아이에게 고함 지르고 혼내는 소리 때문에 더 시끄러워요. 저희가 관리사무실에 층간소음으로 민원을 넣었는데 혹시나 해서 윗집, 그 옆집에 가봤거든요. 그 댁들이 다 그 아이 많은 집 때문에 시끄럽다고 아주 난리예요. 그 아이 많은 집은 공용 현관에 짐까지 내놔서 보기에도 안 좋고 너무 불편하다고 하소연하더라고요. 솔직히 아이를 많이 낳아서 기르고 있으면 좀 큰 평수로 가서 짐을 정리하고 살던가 단독주택으로 가서 사는 게 여러 집에 민폐 안 끼치는 거 아닌가요? 위층에 층간소음 문제로 찾아갔더니 아이를 많이 낳았다고 애국했다고 나라에서 자기들에게 지원금 준다. 애들이 많아서 안 그래도 키우기 힘든데 당신들까지 왜 그러냐며 되려 성질을 내더니 급기야 삿대질까지 하더라고요. 저희는 집을 매매해서 왔는데 윗집에 아이 7명이 산다는 걸 알게 되면 잘 팔리지도 전세로 돌려도 누가 들어오지도 않을 것 같아서 고민이네요. 참고로 위층은 월세로 살고 있어요. 위층 상황은 알고 싶지 않았는데 부동산에 가서 층간소음 때문에 이 집을 내놓고 싶다고 했더니 부동산에서도 이미 저희 윗집에 대해 알더라고요. 현 윗집 주인이 투자 목적으로 분양을 받았는데 근저당이 너무 많아서 세입자가 안 들어오고 있는데 지금 윗집이 근저당 감안하고 시세보다 조금 저렴하게 월세로 들어오게 된 거라 하더라고요. 아파트에서 살려면 정말 이웃 잘 만나는 게 큰 복이라는 걸 뼈저리게 느끼고 있어요. 제가 이기적이라고 뭐라고 하실 분들도 계실 텐데 아이 많이 낳았다고 애국자라고 주장하는 아이 부모는 이제 패스하고 싶은 심정이네요. 제 글을 읽고 주작이라고 의심하시는 분들이 계셔서 다시 글 올립니다. 저도 이 상황이 지어낸 이야기라면 저 집 정말 힘들겠다 하고 흘려듣고 말 거예요. 하지만 사실 맞아요. 제가 사는 아파트는 작년에 입주한 신축 아파트이고 제가 사는 동은 평수가 제일 작은 동이에요. 저희 부부는 실거주하려고 분양을 받은 것인데 제가 윗집 분양받은 주인이 누구인지 알 리가 있겠습니까? 윗집 주인이 실제로 살지 세를 줄지 세를 줘도 아이가 7명인 집에 임대를 놓을지 제가 어떻게 알았겠어요? 그걸 알았더라면 저희는 이 아파트 당첨을 포기했을 거예요. 아이 7명을 데리고 월세를 살 정도면 시세보다 훨씬 저렴한 국민 임대주택을 알아보는 게 더 낫지 않나. 일단 아이가 7이니 청약을 넣어도 1순위는 당연한 것 아니냐는 댓글이 있던데 제가 사는 동네는 국민 임대주택은 못 봤는데 찾으면 있을 거예요. 저도 궁금한 게 국민임대주택에서 안 살고 신축 아파트에서 보증금을 깎아가면서까지 월세를 살고 있는지 그 이유는 아이들 부모만이 알고 있겠죠. 저희 윗집, 옆집, 심지어 대각선에 사는 분들도 그 집 때문에 너무 소음이 심하고 소리가 타고 올라와서 너무 괴로운데 바로 밑에 층에 사는 저희 집은 오죽하겠냐며 저희 부부를 위로해 주시더라고요. 저희 윗집은 소음이 너무 심해서 일상생활에 지장이 있는데 저희 집은 얼마나 피해가 심각할지 정말 괴롭겠다는 생각을 하셨대요. 윗집 주인분은 가끔 저에게 톡으로 위로해 주십니다. 저는 최대한 좋게 게시판에 글을 썼고 관리사무소를 통해 민원을 넣었어요. 그때 관리소장 직원 2명이 나와서 소음 체크를 했는데 모두 놀라 입을 다물지 못하더라고요. 그분들도 아파트에 살아서 층간소음 겪어봐서 아는데 이 댁은 정말 심하다고 하더라고요. 관리사무소 직원들과 함께 윗집에 찾아가서 잠시 문 좀 열어달라. 층간소음이 생각보다 심각해서 민원이 들어왔으니 잠시만 얘기 좀 하자고 좋게 얘기했어요. 그랬더니 윗집 아저씨가
에이씨, 병신 같은 년이 지랄이네. 나는 대한민국에서 알아주는 애국자다. 요즘 젊은 사람들은 아이를 낳아보지도 않고 시끄럽다고만 난리네. 이래서 아이 안 낳아본 사람들과는 말이 안 통한다. 뜬금없이 이렇게 말하더라고요. 피해를 본 사람은 저희인데 무슨 말을 더 좋게 해야 할지 모르겠어요. 어떤 사람이 면전에서 저런 욕설을 듣고 아, 저 집은 애국자다. 아이를 무려 7이나 낳았으니 당연히 소음이 있지. 애국자 집이니 내가 이해해야겠구나 라고 생각할 수 있을까요? 윗집은 아이들 7이나 키우면서 아랫집에 사는 저도 누군가의 천금같이 귀한 자식인데 초면에 그런 말을 할 수 있을까요? 층간소음을 견디다 못해 바로 쫓아 올라간 게 아니고 관리사무소에 신고하고 올라간 건데 이런 욕을 들었어요. 애국자면 이런 욕을 해도 되는 건가요? 제가 민원을 여러 번 넣은 것도 아니에요. 처음 민원 넣은 날, 욕설을 들은 날 일어난 일이에요. 그 댁에서 아버지란 사람이 나와서 얘기를 하는데 뒤에 큰애가 막내로 보이는 아이에게 병신아 그냥 나가라고 나가 라고 고함을 치는 것을 들었어요. 어른들 앞에서 저런 욕설을 스스럼 없이 하는 걸 보니 너무 당황스럽더라고요. 윗집에서는 저에게 내가 아이가 이렇게 많아도 국가에서 지원금 얼마 안 나온다. 그 개미 오줌만한 지원금 가지고 내가 내 아이들 키우고 있다며 갑자기 신세 타령을 하더라고요. 제가 소음 때문에 민원을 넣은 것이지 그분들이 지원금 얼마 받는지 궁금해하지도 않았거든요. 지원금 받고 사는 것도 그때 처음 알았네요. 위층 아저씨가 저에게 그런 말을 하고 저는 너무 놀래 당황해하고 있으니 관리사무소 직원들이 욕하면 안 된다고 단호하게 저를 커버해 주더라고요. 그날 저녁에 남편이 퇴근했고 있었던 일을 얘기했더니 관리사무소에서 소장 저희 남편 윗집 아저씨랑 삼자 대면하자고 했어요. 윗집 아저씨는 인터폰도 안 받고 남편이 윗집에 올라갔더니 사람 없는 척하고 있더라고요. 저희 집을 내놓으면 윗집에 7명의 아이들이 24시간 쿵쿵거리고 걸어다니고 부모도 욕설을 멈추지 않고 애들은 종일 떠들고 싸우는 것을 알게 된다면 저희 집을 사거나 전세로 들어올 집이 과연 있을까요? 제일 문제는 가해자 본인이 가해자인 줄 모르고 있다는 거예요. 오죽하면 제가 입주한 지 1년 된 아파트를 그것도 실거주하려고 분양받은 아파트를 다시 내놓을 생각을 했을까요? 요즘 미분양 아파트도 쏟아져 나오는 시국인데 왜 집을 내놓냐고 부동산 사장님들이 말씀하셔서 위층에 어떤 사람들이 살고 있는지 다 얘기했어요. 부동산 여러 군데에 집을 내놨는데 사장님들이 위층에 아이 7이 살고 있다고 얘기했더니 아, 그 집? 하면서 다 아시더라고요. 관리사무소에서 윗집 주인에게 연락을 하신 상태예요. 집주인은 저에게 연락을 주셔서 이렇게 힘든 일이 발생할 줄은 몰랐다. 얘기 다 들었다. 죄송하다고 말하더니 본인 사정도 너무 안 좋아서 가족이 많아 집이 망가질 수 있다는 것을 알면서도 이런 임차인을 받게 되었다고 하더라고요. 저희 부부는 순간마다 고통을 받고 피가 마르네요. 애들의 소음에 천장이 무너질 것 같은 두려움이 앞서요. 애들은 애들이라 그럴 수 있다 쳐도 부부는 일부러 그러는지 몰라도 발망치 소리가 정말 대단해요. 윗집 아저씨에게 들은 욕설은 차마 잊을 수가 없어요. 사과도 당연히 못 받았어요. 그리고 지역 카페 글을 보게 되었는데 어떤 분이 우리 애들이 외로워하니 강아지 무료로 분양받고 싶다고 글을 썼네요. 그 글쓴이가 바로 윗집이네요. 저희 아파트 커뮤니티 아이디와 닉네임이 같아서 알아봤어요. 저희 평수 완전 작은데 아이들 7명도 모자라서 비상계단 공용현관에 자기들 물건 내놓고 사는데 이제는 반려견까지 키우고 싶어 하네요. 저희는 집을 비우고 이사가기로 마음먹었어요. 당장 매매가 되지 않을 거라는 거 알고 있어요. 집이 오래 비어도 관계없습니다. 남편과 이사갈 마음을 먹고 윗집에 한번 찾아가자고 얘기해봤어요. 그날만 기다리고 있었죠. 남편이 퇴근한 후에 밥을 먹고 쉬고 있었는데 위층에서 부모가 발망치를 찍으며 쿵쿵거리며 걸어가는 소리와 아이들에게 신경질적으로 고함치는 소리가 들렸어요. 이때다 싶어서 저희는 윗집에 올라갔어요. 초인종을 눌렀더니 매우 귀찮다는 표정으로 아저씨가 나오더라고요. 시간은 10시가 조금 넘은 상태였습니다. 남편은 이제 잘 시간인데 좀 조용히 해주시면 좋겠다고 했어요. 아저씨는 우리 9명 사는 거 알고 있지 않냐고 하더라고요. 남편은 물론 안다고 했어요. 우리는 1년간 너무 큰 피해를 보고 있다고 말했고 아저씨는 아이들이 많아 한순간도 조용할 날이 없다고 당신들도 나중에 아이들을 낳아 키워보면 알 거라고 하더군요. 남편은 그건 나중 일이라고 했어요. 아저씨는 귀찮게 왜 이러냐면서 나는 애국자인데 아이도 안 낳아본 젊은 부부가 왜 시비를 거냐고 하더라고요. 남편은
당신들이 무슨 애국자냐. 우리 같이 세금 따박따박 내는 사람이 애국자다. 아이를 많이 낳으면 다냐. 아이들을 똑바로 교육시켜야 하는 거 아니냐. 7명이나 되는 아이들 관리도 못하면서 왜 무식한 소리만 하냐. 우리 집뿐만 아니라 여러 세대에서 아저씨네 집 때문에 엄청 피해받고 살고 있는데 고칠 생각을 안 하면 어떻게 하냐고 했어요. 아저씨네가 피해를 주는데 집주인 아저씨가 우리에게 사과를 하더라. 생각해보니 당신 같은 부모를 만난 아이들이 참 가엾다. 조용히 사는 법 자체를 모르는 것 같다. 당신들은 한 울타리에 살면서 아이들을 민폐쟁이로 키우고 있다. 최소한 평범하게 자랄 수 있는 환경을 제공해주지도 않으면서 이런 환경에서 살아가게 한 게 무슨 애국자냐. 아이들 하나하나 잘 자라야 나라에 도움이 되지. 이런 결핍 속에서 제대로 못 자라면 나라의 짐이 될 뿐이다. 이렇게 쏘아붙였습니다. 아저씨 옆에 있던 아줌마는 제 남편 얘기를 듣더니 얼굴이 빨개지며 뭐라고 말을 하려고 하는데 제 남편이 논리적으로 얘기하니 말문이 막히는지 가만히 있더라고요. 남편은 얘기를 마치고 119에 전화를 걸었습니다. 주소를 말하면서 복도식 아파트에 살면서 불법 적침을 쌓아둬서 사람 다니지도 못하게 한다고요. 소방서에서 나온다고 합니다. 그것도 다 절차가 있다고 하더군요. 물건을 치우지 않으면 나중에 벌금을 물게 될 것이라고 하더라고요. 그런 일이 있고 나서 위층에서 일으키는 층간소음은 더 커졌습니다. 너희들이 신고했으니 난 소음으로 보복하겠다는 뜻인 것 같았어요. 며칠간 참다가 저녁에 위층에 항의하려고 올라갔다가 현관 앞에서 어이없는 소리를 듣게 되었어요. 더 뛰어! 뭐해! 아주 아래 사는 것들을 밟아놔야겠어. 자세히는 들리지 않았지만 위층 아이들 아빠란 사람이 이런 식으로 말하는 것을 분명히 들었어요. 걸핏하면 아이들에게 소리 지르고 때리는 소리도 나고 발망치 소리는 점점 더 커지고 도저히 안 되겠더라고요. 남편과 상의 끝에 경찰에 신고를 했습니다. 아이를 상대로 윗집 부모가 소리 지르고 때리는 소리가 들린다고요? 아이들 관련 일은 엄정하게 일처리를 하는 것으로 들었지만 그렇게 일사천리로 일이 진행될 줄은 몰랐어요. 윗집 남편은 바로 경찰서로 연행되었대요. 여러 가지 조사를 받았겠죠. 경찰이 이웃 사람들에게 그 집에서 어떤 소리가 났는지 물어보고 다녔다고 합니다. 그런 일이 있고 나서 위층 아이들은 아주 조용해졌어요. 큰 소리를 내거나 뛰어다니는 듯한 소음은 발생하지 않았습니다. 소방서에 신고했을 때 벌금을 물었는지는 모르겠지만 경찰서에 신고한 내용은 아이들 관련 일이라 엄정하게 처리가 될 것이라고 들었어요. 이웃들의 증언에 따라 달라지는데 이웃들이 경찰에게 어떻게 얘기했는지는 모르겠습니다. 층간소음 때문에 너무 힘들었는데 요즘은 조용해서 살만해요. 끝까지 읽어주셔서 감사합니다. 세상 모든 문제가 적반하장 때문에 더 커지고 강력사건으로 발전한다는 걸 위층 사람들은 모르나 봅니다. 세상에는 쓰니님 부부처럼 상식적인 사람들만 있는 게 아닌데 말이죠.